សួស្តីលោកអ្នកនាងម្នាក់ស្ដាប់វត្ថុខ្មែរពិភពលោកជាទីគោរពរាប់អានចាប់ថ្ងៃនេះនាងខ្ញុំខិរតនាសូមជូនកម្មវិធីផ្សាយរបស់វត្ថុខ្មែរពិភពលោកសម្រាប់ថ្ងៃច័ន្ទ14កើតខែភទ្របទឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី4ខែកញ្ញាគ្រិស្តសករាជ2017ចាលោកអ្នកនាងនិងម្នាក់ស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំនៅថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់បទសម្ភាសរបស់លោកហងចក្រាបារមីជាមួយលោកកឹមចន្ទវងអគ្គលេខាធិការនៃអង្គការសម្ព័ន្ធដើម្បីកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសថ្កោលទោសលោកហ៊ុនសែនប្រមុខរាជរដ្ឋាភិបាលខ្មែរដែលបានចាប់ខ្លួនលោកកឹមសុខាប្រធានគណៈបក្សសង្គ្រោះជាតិតាមដោយនីតិសៀវភៅមេគាឆ្លុះទៅកាន់សន្តិកម្មនៅកម្ពុជារៀបរៀងដោយលោកបណ្ឌិតយិនឆេងតូនអានជូនស្ដាប់ដោយលោកសាមជីវិតនីតិតន្ត្រីប្រចាំថ្ងៃបន្ទាប់មកមាននីតិសៀវភៅរឿងអង្គការជានរណានិពន្ធដោយលោកយាយទៀងអានដោយលោកសាមសវិតនីតិខ្មែរអើយក្រោកឡើងរៀបរៀងដោយលោកជាតិហងសារួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនីតិពីនេះពីនោះរៀបរៀងដោយលោកសាមសវិតចាស់ហើយជាបឋមនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់បទសម្ភាសន៍រវាងលោកហងចក្រាបារមីនិងលោកកឹមចន្ទវងអគ្គលេខាធិការនៃអង្គការសម្ព័ន្ធដើម្បីកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសស្ដីពីកម្ពុជាដោយថ្កោលទោសលោកហ៊ុនសែនប្រមុខរាជរដ្ឋាភិបាលខ្មែរដែលបានប្រើអំពើផ្ដាច់ការចាប់ខ្លួនលោកកឹមសុខាប្រធានគណៈបក្សសង្គ្រោះជាតិដោយចោទថាក្បត់ជាតិចាស់សូមអញ្ជើញស្ដាប់ដូចតទៅបើខ្មែរបែកបាក់ខ្មែរត្រូវលាងពួនបារាជ័យខ្មែរត្រូវក្រុមបានបើខ្មែរបែកបាក់ជាងបងដីមិនខានលោកម៉ែប្រចាំជានិច្ចម៉ែអើយកុំភ្លេចម៉ែប្រុងជានិច្ចជានិច្ចកុំឲ្យព្រួយបានកុលបិញសត្វត្រូវបោកម៉ែយើងចិត្តគួរប្រមាណបាទខ្ញុំបាទហងចក្រាបារមីសូមជម្រាបសួរដល់លោកអ្នកស្រីប្រិយមិត្តដែលតាមស្ដាប់វិទ្យុខ្មែរពិភពលោកជារៀងរាល់ថ្ងៃទៅតាមប្រព័ន្ធអន្តរបណ្ដាញថ្ងៃនេះបាទខ្ញុំបាទបានជួបលោកលេខាបកខាងកតៈលោកគឹមចន្ទវងតើជាថ្មីហើយឥឡូវគាត់នៅលើបណ្ដាញហើយគាត់នៅខ្សែទូរស័ព្ទហើយបាទខ្ញុំសូមជម្រាបសួរលោកគឹមចន្ទវងបាទជំរាបសួរលោកហំតប្រាបារមីណាបាទបានឱកាសឲ្យខ្ញុំបានធ្វើសេចក្តីវិទានាលក្នុងនាមខ្ញុំជាក្រុមចាន់វងតំណាងឲ្យគណៈកម្មការអភិវឌ្ឍន៍ប្រធានកតៈសូមស្គាល់ទុកដល់ហ៊ុនសែនដឹកផ្នែកក្រហមបានដៃប្រឡាក់ឈាមផ្នែកពីឆ្នាំ1975រហូតដល់បច្ចុប្បន្នហើយបានចាប់លោកចន្ទលខាប្រធានគណៈបកប្រឆាំងដែលមានតួនាទីសំខាន់ក្នុងលក្ខណៈជាតិបតីក្នុងការបោះឆ្នោតដោយសេរីនិងយុត្តិធម៌ក្នុងពេលខាងមុខក្នុងឆ្នាំ2018ខាងមុខនេះដោយសិនគឺគ្មានគណៈបកប្រឆាំងគឺគណៈបកសង្គ្រោះជាតិដល់ធំនេះទេការបោះឆ្នោតក្នុងឆ្នាំ2018គឺគ្មានយុត្តិធម៌សេរីនិងយុត្តិធម៌ទេហ៊ុនសែនដែលជាស្បតែជាមេផ្នែកក្រហមបានដៃប្រឡាក់ឈាមឥឡូវហ្នឹងគេកំពុងតែត្រឡប់ទៅជាផ្នែកក្រហមដោយសម័យជំនាន់ដើមវិញគឺថាដេញចិនកសែតដេញទាំងអីហ្នឹងមិនចង់ឲ្យមាននៅក្នុងប្រទេសខ្មែរថាដូចជាសម័យផ្នែកក្រហមដែលមានអង្គការផ្សេងផ្សេងឬក៏កសែតអីនេះចូលរួមដូច្នេះហើយសូមស្គាល់ទុកជាដាច់ខាតដូច្នេះក្នុងនាមខ្ញុំយកគណៈបកសម្ព័ន្ធខ្មែរដើម្បីកិច្ចព្រមព្រៀងតាមពីបរិយាកាសកម្មវិធីកម្ពុជាសូមអំពាវនាវដល់ប្រទេសហត្ថលេខីទាំង18នឹងមហាអំណាចទាំង5មានថារដ្ឋអាមេរិកជាដើមសូមដាក់សម្ពាធឲ្យខ្លាំងជាទីបំផុតដើម្បីឲ្យហ៊ុនសែននៃជាតិកោសម័យចាស់និងសម័យថ្មីឲ្យដោះលែងលោកកន្តិខាជាដាច់ខាតនឹងសូមអំពាវនាវដល់អង្គការសមាគមសហគមន៍ខ្មែរទូទាំងពិភពលោកសូមរួមគ្នាជាធំមួយដើម្បីដាក់សម្ពាធដល់នាយកសេដ្ឋកហ៊ុនសែននិងបាក់ពួករបស់ហ៊ុនសែនព្រមទាំងកោះហៅ UN ប្រទេសហត្ថលេខី18មហាអំណាចក្នុងពិភពលោកអឺរ៉ុបចូលទ
ការបោះឆ្នោតនៅប្រទេសកម្ពុជាក្នុងឆ្នាំ2018នេះឲ្យបានជាដាច់ខាតដើម្បីឲ្យការបោះឆ្នោតប្រកបដោយសេរីនិងយុត្តិធម៌ព្រោះ UN និងមហាអំណាចដែលចូលទៅប្រទេសខ្មែរធ្វើការបោះឆ្នោតពីមុននឹងគឺថាមិនបានចាប់កំចាប់ដើមទេដូច្នេះហើយចូលតែធ្វើជាដាច់ខាតនៅក្នុងឆ្នាំ2018នេះដែលជាឱកាសមួយធ្វើឲ្យរំដោះប្រទេសខ្មែរដែលបានទាំង15លានអ្នកដែលបានរំទុកវេទនាដោយសារមេតិកនៃចេតកោបន្ទែងបាទណាស់ជំនាញមានស្អីទៀតទេបន្តជាចង់សួរលោកកឹមចន្ទវងពីបញ្ហាការបោះឆ្នោតនឹងវាតាមសម្ងៃនេះលោកហ៊ុនសែនកំពុងតែកំពុលមុខក្តៅកាន់តែខ្លាំងឡើងដោយសារគណៈបកសង្គ្រោះជាតិដែលជាគណៈបកមួយធំណាដើម្បីតតាំងជាមួយគណៈបកប្រជាជននឹងគឺមានការគ្រប់គ្រងបាទពីសហគមន៍យុរ៉ុបក្តីពីសហគមន៍អាមេរិកក្តីគឺថាគ្រប់គ្រងទូទាំងពិភពលោកហើយនឹងជាពិសេសគឺបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងនៅក្នុងស្រុកនឹងគាត់ដឹងហើយគាត់ភ្ញាក់ខ្លួនហើយគាត់ដឹងថាគណៈបកប្រជាជនជាគណៈបកអាយ៉ងរបស់យួនឬវាគណៈបកយួនដែលបង្កើតដើម្បីឈ្លានពានដើម្បីលេបយកទឹកដីដោយហើយថាដោយខ្ចីគេថាដោយខ្ចីដោយសន្តិវិធីហើយដូច្នេះបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងដែលជាជនជាតិខ្មែរដែលជាកំណើតជាខ្មែរកើតនៅលើទឹកដីខ្មែរពូជពងអង្គរគឺថាគាត់ភ្ញាក់ខ្លួនគិតឃើញថាគាត់ឈប់បោះឆ្នោតជូនគណបកប្រជាជនហើយហើយដូច្នេះលោកហ៊ុនសែនគាត់ដូចជាកពុលមុខខ្លាំងអញ្ចឹងគាត់ឈានជើងទៅដល់រំលាយគណបកសង្គ្រោះជាតិតើលោកគំចង់វងយល់ឃើញយ៉ាងម៉េចដែរបើសិនណាបើលោកហ៊ុនសែនរំលាយគណបកសង្គ្រោះជាតិដែលជាគណបកមួយធំដែលតតាំងជាមួយគណបកប្រជាជនហ្នឹងតើលោកយល់ឃើញយ៉ាងម៉េចដែរបាទសូមជឿនេះកាតែយើងមើលទៅឃើញថាទិសដៅហ្នឹងគឺចឹងហើយហ៊ុនសែនដែលជាមេជាតិកោចំនួនដើមហ្នឹងហើយនឹងសម័យថ្មីហ្នឹងក៏ចង់រំលាយគណបកសង្គ្រោះជាតិដែលធំមកផុតចឹងហើយបានជាអង្គការតាមនានាស្កលទុះដែរអំពីការដែលហ៊ុនសែននឹងតាក់ពួករបស់ហ៊ុនសែននឹងបានធ្វើវិសោធនកម្មច្បាប់សម្រាប់គណៈបកហើយនឹងសង្គមស៊ីវិលហ្នឹងហើយដែលធ្វើឲ្យខកទៅនឹងច្បាប់ដើមគឺរដ្ឋធម្មនុញ្ញដូច្នេះសំពីនេះសារជាថ្មីសូមឲ្យអង្គការសន្តិភាពនឹងគេថាដាក់សម្ពាធឲ្យបានខ្លាំងទៅទីបត់ហើយបើសិនជាដាក់សម្ពាធឲ្យមិនព្រមទេហើយសំពីនេះដល់ប្រជាខ្មែរយើងនឹងឥឡូវគេចាប់សិទ្ធិរបស់ខ្លួនហើយគេថាត្រូវធ្វើយ៉ាងម៉េចដើម្បីឲ្យដាក់សម្ពាធឲ្យខ្លាំងហ្មងនឹងឬក៏ធ្វើដូចជាតាមកាលពីឆ្នាំ2013ហ្នឹងណាណាឡើងវិញដែរទៅពោះបើមិនចឹងទេគឺថាគ្រោះថ្នាក់គឺបរដ្ឋខ្មែរយើងដែលនៅក្នុងស្រុកនឹងឯងនឹងឯកណាបើត្រឡប់ទៅជាកុម្មុយនីសវិញហើយគឺព្រោះតាមមើលទៅគឺនៃចេតកោក្អែកខ្មៅហ្នឹងក្អែកហ្នឹងគឺថាវាចង់ត្រឡប់ទៅជាកុម្មុយនីសវិញហើយព្រោះការដែលគ្រប់គ្រងពីដើមមកហ្នឹងគឺវាធ្វើរបៀបតែគុំនេះនឹងហើយនៅក្រោមអំណាចយួននឹងហើយថាគាត់ហើយបាននៅពេលនិយាយអីក៏ដោយគឺថាគឺអត់និយាយប៉ះពាល់ដល់យួននេះបើនិយាយអ្នកណានិយាយប៉ះពាល់ដល់យួនដល់ព្រំប្រទល់អាហ្នឹងគឺថាយើងចាប់ដាក់គុកជារហែមកហើយដូច្នេះហើយសិនជាសរុបគិតហើយបានច្បាស់លាស់នឹងហើយគំដូចសង្ងំតែណាដូចសង្ងំគឺថាធ្លាក់ទៅលើខ្លួនឯងហើយចំពោះណែណាយើងដែលបានពួកខ្មៅនឹងណែធ្វើទឹកបុកម្នេញបានរត់មកប្រទេសក្រៅហ្នឹងគេថាយើងមិនអាចធ្វើអ្វីបានទេគ្រាន់តែអំពីមាវជួយមិនមែនថាមិនអាចធ្វើអ្វីបានទេគឺយើងជួយជាលុយជាកាក់ឬក៏ស្អីហ្នឹងគេថាដើម្បីឲ្យបងប្អូនទាំងអស់គេថាមើលបានត្រូវតែលើកគឺលើកមកកាលណាបើមិនចឹងទេគេថាយើងគ្រោះថ្នាក់ជាទីបំផុតនៅរអស់ដីអាចទៅជាតាមយ៉ាងដូចជាទីហោខាងលាវអញ្ចឹងយើងឃើញស្រាប់ហើយគឺថាយួនពេញបន្ទុកហើយនឹងឯទីដើមលាវនិងខ្មែរ
นี่แม่เลี้ยวก็ทำมันเฮียนหนึ่งขมายแต่เราได้ดอยตาอายุนโจติงมันตกหายเมื่อไงขนมประมาณจัดบนนี่เองเลิกจอบเหมาะดักอะไรเป็นจัดเป็นใดแนวทางเกนอเต้ปันแต่บางคานจัดลมหรือบอกเจ๊ออโลกใส่จนออกบานเคยหายหมดขนมเสร็จบกส่งใบแต่ก็ไปมีถึงมีถึงรอบระบำระบาดังเลี้ยวนั่งก็มีนเอาจิ้มมันรูปสำนักเอาจิ้มมันเอาจอดได้ไอ้ยังจังจันเต้บอกถ้ามันจังจันเต้จันเมตานกราบลายกราบถึงออกเนี่ยรูปเครื่องจามที่เนี่ยถึงองกามาคุมถึงอนกนงประเทศขมายเคยหนึ่งกราบประเทศขมายดังใดเคยอย่างนั้นดอกขมายยังออยพอดีกระยำระบบในใบชายเทียตกอคนใจมันละเชียนปีชนะมือก่อนเป็นบุรีจัดกรรมโลกเราสัตว์ในหนึ่งปีก็คือต้นบกไปโดยอยู่ทำจากการเรียนประสานกันนะเป็นชลายจะตำแหน่งเป็นซึ่งเอาคุณมาชมชมไทยมาเอาคุณดาวโลกกำจันวงได้เมียนประสาทจุนดาวบอมโอปิเกปรัดเย็นบักใบให้เขียนส่งจุดเรียบหาการจับโลกประเทียนขณะปะสังครูเจียดกำสุขานี้คือในทางไงตีในยุบบาในยุบทางไงเสาบาดลมลองอัตรีบบาดในเกหาทานตัวบักก้อนบาดหาทางอะไรนู้นเป็นจุนตือดักปอนตะเนียกี้ในปริคลองบาดในทางไอ้ทางทางเด็กๆประจับการพล่องนะตบการพล่องนะบ่าบ่าไอ้เด็กไหนไอ้ไปพล่องไหมบ่าบ่าบ่าตะคางตะคางกาเมอใบเนี้ยนะบ่าดักในขานั่งหายใบชาบ่ากบนั่งเดชาสหาวะนะบ่าเออตามบ่าจุบบอลตามมติบ่าวบิจิปรัดกอดเตยมกเขียงกอดปราบหาให้เชื่อเป็นจูนกรมสุขาโจเตยขนมตักได้ยวนเตี้ยนะดักโดยกาปีลูกปานสวรรค์จังไอ้ดิฉันเขียงมาชมจมเรียบบางโอนท่าตาบางโอนยืนจังอ้อได้กำปองตามเมียงกาควันตรอตัดได้ขณะปานกูจิตตาบางโอนทั่วไปบ่าปิดต่อต่อตะไคร้มกเรียบหายมียางเตี้ยในไทยนี้เขียงบาดบานปอดเบียนมวยเตี้ยบันแทนคือทางกษัตริย์เดลีนิยมทางกษัตริย์เดลีนุ่งก็เนี่ยใส่เชื้อชาติอังกฤษนุ่งก็บานจมเรียบให้ก็บานบัตเทียหายบ่าบัตเทียกี่ไงจงไกรคือทางไงตัดบ่าบัตเทียหายก็มันบานทุกกาต่อตะเพียเตปิโปรเมียนปัญหากาบังปนจมเปียเลยบังปนหายเนี่ยใส่ทากาบังปนจำนวนใบกระดาษสัญญาใบเลียนนี่คือทางก็ใบเดใบเด็กมวยเลี้ยนอ่ะบ้านมันเต้ๆดูใช่ไหมบ้านตะนั่นคือเนี่ยใส่ชาก็ลุกเนี่ยใส่เมียนประชาธรรมมันอายเธอตะบานเต้ดูใช่ไหมกวาดนั่งเธอยัดหรือกวาดนั่งเธอเปี้ยนำใบจอจ้าเชี่ยมวยทางริรัฐาบิบาลกัมพูชีบ้านให้ดูใช่ไหมคือชาเลิกตาลุกกำจันวงเมียนอยู่บ้านไอ้พลักโดมปีกายกโลกกรมสุขาตัดกุกในจังการคลังจังปะไอ้เรื่องเตรียมจำได้ลับลือคลังในยมจ้าบ้าหาหาหาว่าหมอบใบหมอบัวในกี่นึงบ้าไอ้หรือดำนังทานนังบรรดาตัดกุกในสกุลตาวีสระฉบับตัดตามสตังดาอันตรายจิตได้บกโกมันเนี่ยตัดในเลือดตัดในกลุ่นไอ้หายยกตัดในเลือดตัดในระบักเกอแต่เรื่องนั้นวีทวีจังตาวีสะสมตามมาในกระทาฉบับธรรมจิตเนี่ยมาส่งลูกช่วยบ่มเพื่อให้น้องช่วยนายนอมดาวบอมโอปิเกปรับมาเยี่ยมบ่าเมียนปีสมเนื้อคือทางกระแสเดลี่แบบมวยท้องมาส่งช่วยลูกคอมเพล็กซ์มาส่งช่วยบนไทม์มาส่งช่วยทางเดลี่นั่นคือทางกดเธอนึกเศร้าหายกดมันจังบอมในปวดนาในใจกับคนใจมันแม่นทำจังบอมได้กดถ้าเธอออยบานจำเท่าอ๋อมีนยุติโทษนั่งง่ายทำไปกดหนึ่งอาจบองบ้านกับคนไทยทางรัฐาลิบาลไอ้คนแซนไม่เทิดก้อนก็มันโปร่งนั่งง่ายโดยที่ให้บ้านเกี่ยวกดบัดนั่งง่ายคนไทยสมเอาลูกใส่เจียวเนียวดอลออนตระเทียดนั่งไปจุดด่างเทียดเอาคลั่งที่ปลัวเราเนื่องการแต่คลั่งลางคลั่งลางไอ้ไอ้คลั่งกับปะเยอะก็สมความโตรได้จำพวกตำแหน่งมวยเจี๊ยดได้โลกความจักรามเนี่ย
ប្រសាសន៍ថាដាក់នៅគុកស្រុកខ្មែរហើយចង់ទៅស្រុកយួនអានឹងខុសទាំងស្រុងហើយប៉ុន្តែយើងមិនទាន់ដឹងថាតើជាការពិតឬមិនពិតទេបើសិនជាពិតហ្នឹងគឺថាសូមឲ្យពលរដ្ឋហ្នឹងគឺថានេះឲ្យមិនពិតក៏ដោយនៅពេលដែលដាក់គុកហ្នឹងគឺថាសូមឲ្យពលរដ្ឋញើបដែរកាលណាបើមិនចឹងទេគឺថាវាធ្វើឲ្យប្រទេសខ្មែរយើងដូចខ្ញុំនិយាយមិនចឹងគឺថាឲ្យវាទៅត្រឡប់ទៅជាកុម្មុយនីសវិញហើយអស់លោកចង់ត្រឡប់ទៅចឹងវិញទេចង់ធ្វើស្រែរួមចង់បាយរួមវិញទេឬក៏មិនបាយរួមក៏ដោយមិនអីក៏ដោយត្រឡប់ទៅជាកុម្មុយនីសអើពោះយើងខ្ញុំដែលរត់មកនោះគឺយើងស្អប់កុម្មុយនីសហ្នឹងហើយហើយខ្ញុំយល់ថាអស់លោកទាំងអស់ហ្នឹងគឺស្អប់កុម្មុយនីសខ្ញុំស្អប់ជាទីបំផុតអាចិនក៏ដោយអារុស្ស៊ីក៏ដោយអាយួននឹងក៏ដោយហើយឥឡូវហ្នឹងចូលដល់លាវនឹងទៀតដែរឲ្យតែកុម្មុយនីសគឺថាខ្ញុំស្អប់ជាទីបំផុតស្អប់ដល់ឆ្អឹងស្អប់ដល់ឆ្អែងគឺថាមិនចាំត្រឡប់ទៅវិញអាបែកទៅត្រឡប់ទៅជាកុម្មុយនីសវិញទេដូច្នេះហើយសូមបងប្អូនបើជាបរតខ្មែរដែលនៅក្នុងស្រុកដែលជាអ្នករងគ្រោះសូមមេត្តាគិតគូរឲ្យបានដិតដល់ចាស់កិច្ចសម្ភារនេះនៅមានតសូមរងចាំស្ដាប់ភាគបញ្ចប់ក្នុងកម្មវិធីផ្សាយសម្ភារនេះគឺជាវគ្គបន្តនៃអំណានសភៅរឿងមេគាទៅកាន់សោកនាដកម្មនៅកម្ពុជារបស់លោកបណ្ឌិតយិនឆេងសូនវគ្គនេះឈ្មោះថាចំនួនអំណាចនិងការប្រកួតប្រជែងក្នុងមជ្ឈដ្ឋានអ្នកដឹកនាំភាពទន់ខ្សោយនៃភាគីសាធារណរដ្ឋខ្មែរនៅក្នុងការតទប់ជាមួយពួកវៀតណាមនិងខ្មែរកុម្មុយនីសមួយផ្នែកធំពាក់ព័ន្ធទៅនឹងអ្នកគ្រប់គ្រងនិងរបៀបគ្រប់គ្រងច្រើនជាងបញ្ហាមួយគឺការបែកបាក់គ្នាដោយសារការដណ្ដើមអំណាចគ្នារវាងក្រុមខាងលន់នល់និងក្រុមទ្រង់ស្រីមតៈខាងក្រុមលន់នល់វរសេនីយ៍លន់ណុនប្អូនរបស់លោកឧត្តមសេនីយ៍លន់ណុលជាមនុស្សសំខាន់ម្នាក់និងជាតួអង្គនយោបាយមួយក្នុងប្រវត្តិនៃរបបសាធារណរដ្ឋខ្មែរលន់ណុននិងក្រុមរបស់គាត់ធ្វើការវាយប្រហារត្រង់ស៊ីសវ័តសិរីមតៈនិងរាជានិយមហើយបានលេចឡើងជាជនខ្លាំងនៃរបបនេះអ្វីដែលគាត់ធ្វើគឺពុំមែនក្នុងឧត្តមគតិដើម្បីរបបសាធារណរដ្ឋខ្មែរទេតាមពិតគឺដើម្បីការពារអំណាចបងរបស់គាត់ដែលមិនសូវសកម្មដូចគាត់និងអំណាចផ្ទាល់ខ្លួនរបស់គាត់តែប៉ុណ្ណោះត្រង់សិរីមតៈអាចជាឧបសគ្គនៅលើផ្លូវរារាំងមហិច្ឆតារបស់គាត់យុទ្ធនាការវាយប្រហារនឹងអធិការរវាងក្រុមលន់ណុននិងខាងត្រង់សិរីមតៈកើនឡើងមួយកម្រិតថែមទៀតក្រោយពេលដែលលោកលន់ណុលមានជំងឺស្លាប់មួយចំហៀងខ្លួននៅថ្ងៃទី8ខែកុម្ភៈឆ្នាំ1971ហើយធ្វើដំណើរទៅព្យាបាលនៅកោះហាវ៉ៃដូច្នេះបញ្ហាស្ដីពីការស្នងតំណែងជំនួសឧត្តមសេនីយ៍លន់ណុលហាក់ចោទឡើងមុនការគ្រងទុកដោយសារត្រង់សិរីមតៈមានឋានៈជាឧបនាយករដ្ឋមន្ត្រីទី1និងជាប្រធានក្រុមប្រឹក្សារដ្ឋមន្ត្រីស្ដីទីដូច្នេះត្រង់មានយុត្តាធិការគ្រប់គ្រាន់ក្នុងការទទួលមុខនាយកជំនួសលោកលន់ណុលយ៉ាងងាយស្រួលក្រៅពីមុខងារនៅក្នុងគណៈកម្មាធិការសម្របសម្រួលរបស់ក្រសួងការពារជាតិដែលបង្កើតជាសេនាធិការពិសេសមួយស្ថិតនៅក្រោមអំណាចផ្ទាល់របស់លន់ណុលដែលមានអំណាចគ្មានព្រំដែនលោកលន់ណុនគ្រប់គ្រងកងពលតូចថ្មើរជើងលេខ15កែង BE ទៀតផងចំនួនរវាងត្រង់សិរីមតៈនិងលន់ណុនបានឡើងដល់កំពូលនៅថ្ងៃទី3ខែមីនាឆ្នាំ1972ក្រោយពេលដែលលោកកៅអនជាប្រធានបរិហមហាវិទ្យាល័យនីតិសាស្ត្របានធ្វើសន្និសីទកាសែតនៅថ្ងៃទី25ខែកុម្ភៈហើយបានរិះគន់យ៉ាងខ្លាំងចោទប្រកាន់ត្រង់សិរីមតៈពីបទពុករលួយជាមួយនឹងការប្រៀបធៀបទៅនឹងស្ថានភាពលំបាកវេទនារបស់ពួកពលទាហានដែលកំពុងតែច្បាំងមិនតែប៉ុណ្ណោះតាមរយៈលិខិតរបស់គាត់ហើយដែលចុះផ្សាយក្នុងកាសែតនគរធំថ្ងៃទី27ខែកុម្ភៈដដែលនោះកៅអនបានទាំងអំពាវនាវឲ្យត្រង់សិរីមតៈចុះចេញពីអំណាចទៀតផងដោយក្រៅក្រហាយនឹងការបង្ករឿងទាំងនេះត្រង់សិរីមតៈបានដកហូតកៅអនពីតំណែងជាការពិតពលរដ្ឋនៅក្រុងភ្នំពេញសម័យនោះពុំសូវបានដឹងនិងយល់ពីរឿងនេះឡើយវិធានការតបតរបស់ត្រង់សិរីមតៈនេះធ្វើឲ្យមានការមិនសប្បាយចិត្តពីគ្រប់មជ្ឈដ្ឋាននិស្សិតនិងជំរុញឲ្យមានបាតុកម្មព្រមព្រៀងដើម្បីការពារសេរីភាពក្នុងការសម្ដែងមតិនឹងប្រយុទ្ធប្រឆាំងអំពើពុករលួយហើយមុនគេបង្អស់នៅមុខមហាវិទ្យាល័យនីតិសាស្ត្រដោយដែលគេឃើញមានបដាផ្សេងផ្សេងដែលលាតត្រដាងនៅខ្លឹមសារជាអាថា
รัฐบาลมุ่ยดำเนินกรุบฉบับเจรัฐบาลประกาศกิจเท่าแต่การใดเนี่ยนะได้เจเนตตุลสมโนกละตีบมพดนักงานตีบุญคามีนาปาตกรรมบันเรียลดาวดอลคือสถานีนี้นึงวัดอารามคลาพองนักงานตีดับปีคามีนารัฐบาลดักดักนำในตรงสริมตะนองธนะเปรอองเจียนยอรัฐมนตรีปฏิผู้ถือการส้มเลียเลงหายนักงานตีมาเพย์คามีนาโลกล้นนอลบันแต่งตั้งโลกซึ่งโลกทันเจียนยอรัฐมนตรีการดอกถอยพิจิวเพียงนโยบายรับตรองสริมตะปุ่มบานเทวไอปวดนิสัตเจปาตกอสงบจัดเตกลายมอกเตียดเมียนปาตกรรมได้เมียนรูปก้อยไปอึมยูไห่หนึ่งสอนทัดดักน้อมได้เมียนการลุกได้ปีลนนนได้การต่อว่านโยบายบานวิวัตรโหตดอลเมียนการล้อมปัดมหาวิทยาลัยนิเตศาไอกรมปาติกอได้เมียนมีโครสไรเดียมตามอรทาบิบาลกลายมาคลาเจ้าดมทมอมาเลกองอวุธหัดหายเมียนกะเบากระบายสายหนึ่งประตูอาวุธนอลเงี้ยไงที่มาไปประมุ่ยแคเมซาดาลน้ำตะดอลกาจับประกันทากะบังประห้าบัญเชียดอยนี้ที่ยินตำรวจโยเทียมเนะได้ชี้รถยนต์ยิบบอกัดวงปาตุกอแต่เตาบานมาจะทานคลาอาอ้างท่าเจมนุกางตรองสิริมตะไอหนอนี่จะกะปะตรงกิจเลิกที่มุ่ยระเวียงซะนิเซตหนึ่งอาญาโทนอทไงตะดาลนี้รัฐบาลเจงบัญเชียบัดครุบมหาวิทยาลัยต่างอ้อนักงานที่มาเผยประบายคายเมษาปวดเซนิเซตเฟอร์ปาตกรรมอย่างท่อมในไอวิเมียนไอเกรียกการตุกซับมิดเพร์บอกเกดและอ้างถาบันสลับโดยกรับกำเพลิงระบบสมัติแก๊กประมาณทั้งไงหมุนนุหนึ่งรุมลิกปัญดาเก้าโตรัฐาพิบาลดาวดังน้ำดาวโลกเสื่องออกทันอย่างจราอ่นทัชเจียเจียรัฐมนตรีกระทรวงอบรมหนึ่งลนนอลบานสมโนมโปไอปวดปาตกรชอบเฟอร์บอนดักเมียนขมาวนี่ต่อตัดติดบุญค่ายกลายหมอกตีคือนักไก่ตีมาภัยมุ้ยค่ายใส่ห้าชั้นนำมาปันประมูลร้อยเจ็ดสิบปีกระบายพลาสติกมุ้ยบานประตูลานขนมบ่มน้องเฉาะยกชีวิตโลกเสื่องออกทั้งเจรัฐมนตรีตีมุ้ยนักเจรัฐมนตรีกระทรวงกาบอร์เตขมาเนี่ยนโยบายรูปนี้ประกาศพรำเนี่ยกระสายทานเนี่ยได้ปองสำหรับโลกเจเนียทรัพย์ทวีติเฮียนเหม็นเหม็นสตรอว์กราวเต้คือสตรอว์ขนมแต่มาดองในจารกรรมออสเตรเลียอาอังถาลอนนอนบ้านบังการอังกฤษเพียบปีเคียดเดดัชมอธากองเวรสนาโต้ซันเดซอกซาเทียนารอดริพับลิกันเซกูริตี้บัตเทเลียนดังไปเธอตกบกมันเองดอกกรมดำเนินนินการนโยบายประชังแล้วทั้งไงที่ตะบุญไข่ตัวลารัฐบาลระบบโลกซึ่งออกถังบ้านสมเหลียชอบหายได้หนึ่งเต้าจุ่มนัวดารัฐบาลโลกห้องทุนหาการดันดามอำนาจการเพื่อเคียดนโยบายการประตูอาวุธประชังหนึ่งปาตกอตุ่มนิ่งลางทลายหนึ่งวิบัตินโยบายชุมรุ่งไอเมียนเจียจารณาประชังหนึ่งรัฐบาลเจียบรรทออบรรทออบโรโฮดอลกาเฉลี่ยโอกาสเพื่อเคียดเลรัฐมนตรีกายอุสองกิมหนึ่งไทยเจียนอวิทยาลัยดับประบายมีนาเนื้อไงที่บุญคายมิทนาชนามาเป็นประบุนร้อยเจ็ดสิบบุญได้มาดองมากาลรัฐบาลเพื่อการประกาศปราชบับอัญญาสักแทนตีแต่ซาตาวิบัตินโยบายสังคมหนังสายตะเกียกการเมียนเจโฮให้วิทัวเมียนการดอโดรัฐาวิบาลจะหยุดหยับมาตัวใบจีเมียนการเรื่อรู้รัฐาวิบาลมาดองหายมาดองเตียดแบบนี้ก็ได้เวียมันอาจมันชอบตุ่มนิ่งลางทลายการประชาขนองสังคมในการประกาศประจักษ์ดันดามอำนาจขณีขนองสุดทับเนี่ยดักนอมลายเจริญรวมปูในการอำนาจบานเป็นโจลกับใบบะหนึ่งจำนวนระบบปูเก๋ได้คิดแต่พอประหยัดเติร์ลขลุ่นต่อขนองพัฒน์ยุวชนโดยขณีเจ็บปีแซกน้องบรรดาจำนำปวดนิสัตได้เทรดเฟอร์อารมณ์เพิ่มจัดตามระยะสมานจัดอรวาปวดเนี่ยการอำนาจหนึ่งอัตประยาวดัชรันสันตึกสันทับเซิงเตี้ยแต่ปวดนี้พัดดาวอ้อยหรือสัญญาหนึ่งพัดดาวอ้อยปวดเก๋โดยเจริญกะอาหารอุปกรณ์ตบบอร์เต้หรือดำในสำคัญสำคัญขนมรัฐาปิบาลนุเมนิสัตหนึ่งปัญญวันมวยจำนวนบันลวดหนึ่งบรรดาคล้วนอ้อยโตต้นตโรเก้รัฐมนุนบรรเทาอนุมัติยอลพร้อมในทั้งไงที่สามสับคายเมซาชนะมาปันบนบุญร้อยเจ็ดสิบปีฉบับจิมูลทานข้างเลือบากเพลาดอกกาเถื่อกาบอชนาวประเทศเนเธอร์แลนด์ในทั้งไงที่บุญคายมิถุนากรอยนู่บรรใต้ฉบับบอชนาวเมนและคณะคลายมันล้อมหนึ่งเทียนนี้ในใจจุ่มเนี่ยจิมุนจมพวกคณะปะสังคมสาธารณรัฐได้เจียปะกันอำนาจตัวไอ้ปะประกวดประเจียปีเตียดคือคณะปะสาธารณรัฐระบบตรองสริมตะหนึ่งคณะปะประเจียปไตระบบโลอินตัมถือการต่อว่าเอาแก้ปลายฉบับนี้มาตามกระแสสาธารณรัฐได้เจียสมเด็จระบบคณะปะสาธารณรัฐระบบตรองสริมตะท่า
លោកលន់នល់បានសុំឲ្យរដ្ឋាភិបាលសាររើពិនិត្យច្បាប់បោះឆ្នោតឡើងវិញតាមសំណើបកប្រជែងប៉ុន្តែគេបានបដិសេធនេះជាមូលហេតុនៃការបែកបាក់គ្នាមួយទៀតនិងជាការផ្ដល់ឱកាសដល់លន់នល់និងគណៈបកសង្គមសាធារណរដ្ឋរបស់គាត់ទោះជាយ៉ាងណាក៏ដោយការបោះឆ្នោតបានប្រព្រឹត្តទៅក្នុងបរិយាកាសមិនយុត្តិធម៌បេក្ខជនប្រធានាធិបតី3រូបប្រកួតគ្នាគឺលន់នល់អ៊ីនតាំនិងកែវអនប្រភពខ្លះអះអាងថាឧត្តមសេនីយ៍លន់នល់ជាអ្នកចាត់ចែងការបោះឆ្នោតនេះជាប្រយោជន៍បងប្រុសរបស់គាត់ចាប់តាំងពីថ្ងៃផ្ដើមដំណើរការរហូតដល់ថ្ងៃប្រកាសលទ្ធផលបោះឆ្នោតរាប់តាំងពីការពង្រាយកម្លាំងទ័ពការរៀបចំមនុស្សនៅមណ្ឌលបោះឆ្នោតព្រមជាមួយនឹងលុយកាក់គ្រប់គ្រាន់ដើម្បីសម្រេចគោលបំណងរបស់គាត់ស្ថានភាពនិងលទ្ធផលនៃការបោះឆ្នោតជាក់ស្ដែងមានអ្នកមានសិទ្ធិទៅបោះឆ្នោតតាមបញ្ជី 1,840,282 នាក់អ្នកបានចុះឈ្មោះបោះឆ្នោត 1,059,448 នាក់អ្នកបានទៅបោះឆ្នោត 1,052,870 នាក់សន្លឹកឆ្នោតគ្រប់គ្រងលន់នល់5,78,203 សន្លឹកឆ្នោតគាំទ្រអ៊ីនតាំ2,57,320សំឡេងឆ្នោតគាំទ្រកៅអន2,17,347អ៊ីនតាំជាអ្នកទទួលបានសន្លឹកឆ្នោតច្រើនជាងគេនៅភ្នំពេញហើយអាចឈ្នះនៅឯជនបទផងប្រសិនបើលន់នល់មានបានចាត់ឲ្យកងទ័ពទៅប្រមូលនិងរឹបសន្លឹកឆ្នោតទីនោះដោយទើសចិត្តនឹងការបន្លំសន្លឹកឆ្នោតនិងចង់ទល់ទ្ររដ្ឋាភិបាលឲ្យជៀសបានពីវិបត្តិឯអគ្គរដ្ឋទូតអាមេរិកទទួលបញ្ជាពី Washington ឲ្យបញ្ចុះបញ្ចូលអ៊ីនតាំជាសម្ងាត់ដោយស្នើឲ្យគាត់ចូលរួមក្នុងរដ្ឋាភិបាលសម្រាប់ធ្វើឲ្យសាធារណរដ្ឋមានការឯកភាពតាមសម្បកក្រៅអ៊ីនតាំបានបដិសេធក្រុមហេតផលថាលន់នល់ជាជនផ្ដាច់ការពុករលួយជាមេធាហានដែលគ្មានសមត្ថភាពនឹងយកតែពួកមនុស្សឱកាសនិយមដែលចូលចិត្តតែប្រព្រឹត្តអាក្រក់មកដាក់ជុំវិញខ្លួនច្រើនពេកហើយដែលគាត់មិនអាចធ្វើការជាមួយបានបន្ទាប់ពីមានសន្ធិសញ្ញាសន្តិភាពក្រុងប៉ារីសនៅចុងខែមករាឆ្នាំ1973រវាងអាមេរិកនិងវៀតណាមខាងជើងប្រធានាធិបតីលន់នល់បានប្រកាសការឈប់បាញ់គ្នាជាឯកតោភាគីនិងស្វែងរកការចរចាជាមួយភាគីតស៊ូខ្មែរក្នុងគ្រាដែលកងទ័ពក្រុងភ្នំពេញមានភាពទន់ខ្សោយបន្តិចទៅហើយក្នុងឱកាសនោះមានការជួបគ្នារវាងភាគីសាធារណរដ្ឋនិងជននិយមកណ្ដាលនៃចលនាកុម្មុយនីស្តខ្មែរក្រហមគឺហ៊ូយុនប៉ុន្តែគ្មានទទួលបានលទ្ធផលទេហើយកងទ័ពរដ្ឋាភិបាលក្រុងភ្នំពេញក៏ផ្ដើមធ្វើការប្រយុទ្ធបន្តនៅថ្ងៃទី7ខែកុម្ភៈឡើងវិញស្របពេលដែលកងទ័ពខ្មែរក្រហមវាយប្រហារមកលើកងទ័ពរដ្ឋាភិបាលដែលការពារទីរួមខេត្តកំពង់ធំនៅខែមេសាកងទ័ពរដ្ឋាភិបាលធ្លាក់ក្នុងសភាពគ្មានសណ្ដាប់ធ្នាប់ជាទូទៅអង្គភាពខ្លះប្រកែកមិនធ្វើការប្រយុទ្ធនិងធ្វើការលួចទំនិញនៅទីក្រុងដំណើរគ្នានឹងការពង្រឹងស្ថានភាពរបស់កងទ័ពខ្មែរក្រហមនៅតាមសមរភូមិជាច្រើនជាការឆ្លើយតបទៅនឹងស្ថានភាពអាក្រក់បែបនេះសហរដ្ឋអាមេរិកបានធ្វើការគម្រាមថានឹងកាត់ផ្តាច់រិលជំនួយទាំងអស់ប្រសិនបើលន់នល់ពុំពង្រីកអំណាចនឹងការគ្រប់គ្រងមកលើរដ្ឋាភិបាលហើយជាពិសេសបញ្ចូលទ្រង់សិរីមតៈជាមនុស្សដែលអាមេរិកមានទំនុកចិត្តជាងទៅក្នុងរដ្ឋាភិបាលនឹងធ្វើការបន្ថយឥទ្ធិពលលន់នល់ប្អូនប្រុសរបស់គាត់ដែលត្រូវបានមជ្ឈដ្ឋានខ្លះជឿថាមានពាក់ព័ន្ធទៅនឹងការធ្វើបាបអ្នកប្រឆាំងនិងប្រព្រឹត្តអំពើពុករលួយនៅក្នុងឆ្នាំ1973ក្រោយដល់រងសម្ពាធពីរដ្ឋាភិបាលសហរដ្ឋអាមេរិកជំរុញឲ្យចាកចេញទៅឯបរទេសភរិយាលោកលន់នល់ក្នុងដំណើរស្វែងរកការជួបជុំជាមួយស្វាមីនៅសហរដ្ឋអាមេរិកបានត្រូវគេខិតទុកនៅក្រដាសប្រាក់$100ដុល្លារអាមេរិកចំនួន170,000ដុល្លារនៅអាកាសយានដ្ឋានអូលីក្រុងប៉ារីខ្ញុំសូមផ្អាកការអានរឿងនេះតែប៉ុណ្ណេះសិនចុះចាំថ្ងៃក្រោយនឹងមកអានជួបស្ដាប់បន្តទៀតបាទសម្រាប់ថ្ងៃនេះខ្ញុំបាទសានសុវិតសូមអរគុណលោកនាងដែលតាមស្ដាប់និងជម្រាបលាបាទចូលអរលោកនាងមានស្ដាប់វិទ្យុខ្មែរពីភូរយទីក្រុមប្រាប់អានតទៅនេះខ្ញុំសូមបន្តអានជំពូកទី21នៃរឿងអង្ការជានរណារបស់យាយទៀងឬអ្នកស្រីគឹមធីអួយបាទតទៅនេះគឺជាវគ្គថ្មីបន្តពីថ្ងៃមុនស្ដីពីជំរំកុមារឈានមុខអ្នកនាងកញ្ញាមានសេចក្តី
นาทงไงที่ดับรมปีมีนามาเป็นประมุนรอยแปดซับยีเตียงดาวตะกันจมรมกุมาของเปรียได้ได้โจลปีเจิงตะกันจมรมมันเตียกดาทมเวงมวยจองพิวจบหนึ่งคลาวทวีสเสธาจมรมกุมาเชียนหมกนักช่วยได้เมียนอากีมวยเจียกันไหลดันดำสล้อกัดมันจูบสไลยุนมาเนี่ยชมนีการนสลกหมายแต่เจียประเทศตัวคอเต้าเรียบจำใบตึกเอากุมาตั้งนุ่งเนี่ยนี่ตัวยีเตียงยังเรียแต่รวยนำกัดบรรดาโจลตัวเมื่อกุมากำเปรียดยังพรำปีปันเนี่ยนุ่งได้กำปงตายดำเรียบจูบเนี่ยโจลกันตกยำใบทำไมตั้งนุ่งเมื่ออายุปีพรำใบเต้าดอกบุญชนำเสียแปะไอกระสันฐานปอไตเมฆมุกยอยยิ้มรีเรียลูกโจลจูบจุมหายสับแต่ลือสำเร็จใส่เบญจีตามมีโครเจเพสายยุนธามักเนียมเจียนซีจันจนมักเนียมเจียนซีจันจันจนประธากรุบวิญญาณขันยุทธชนดัดสับขนงสมรภูมิกุมารต้องอ้อกราวโชลังสมังสมาร์ตกรุบวิญญาณขันยุทธชนกรุบวิญญาณขันยุทธชนได้บานบูชีชีวิตขนงสมรภูมิจำนวน30วินาทีกิจใจกุมาตั้งนุ่จะกรมจะกรมขนงไม่กรมไม่กรมเมียนขณีดับเนี่ยขนงกรมนิมุ่ยนิมุ่ยเมียนมาเนี่ยกล่าวล้างทั่วสมนูธาตาโนนาเจมิตรรบเยอะเมตรบเยอะคือเวียดนามหนึ่งลาวโดยหายเมียนสำเร็จไสชลายธามิตรบ่อยยืงคือเวียดนามหนึ่งลาวแต่นานาจะสตรอว์บ่อยยืงสตรอว์บ่อยยืงคือบารังญี่ปุ่นสตรอว์บ่อยยืงคือบารังญี่ปุ่นอเมริกันหนึ่งขมายกระห้องยืงเต้าแต่กำติดขมายกระห้องสำนัวหนึ่งจำลายระเบียบหนึ่งเต้าแต่ทเวอร์แนวมุ่นเปิดบายปรึกหนึ่งเงี้ยเฉียเรียงระทึกไงเป็นนุ่งยีเตียงโชตรึงสระตึกในเช้าคราวนึกได้อันนัดอันเอาอัทอมดอลกูมากำเปรียตังนู้อย่างไกลเลยคำรัดกิกปีขมายกระห้องบ่ายจีหมอกทะเลจำกันดับได้ยวนฮานอยตะวิ่งเมื่อเจ้าเวียบากลานดาวโปรโมลโยกหมอกเฟื่อเจชนันมวยเลือดติดเวียปราศเนียต้นพลนกำปุงยุ่งยองบำเพ็ญโกลจมโฮเจพิเซปัญญโยเวงเงยบันดอกกำหนดซองสักสรอบตามปัญหาเจสได้ได้กุมาตุนุบันเคยพัดพเนกนังเต้ารงกรอบพัดคลุนคือเคยขมายกระห้องโจมหมอกจับไม้เอาเมียมีบองโอนนำยกเต้าสำหรับเจ้าปิดปิดจะได้กุมาตุนุเราขมายกระห้องประโมลนำยกเต้าบังคอมไปเฟือกาจังยุบจังไงหาเพลียงหาชาวต่างชื่อฮอดแต่ตึกบ่บ่อสังเมียนอมเบลเมียนอาวเมียนข้าวเมียนตามุยบรรลักษ์จับหนึ่งคลุนเวทเวทรุนกรรมโคเขาเอ็ดเมตตาเต้แล้วเปิลเคยยวนฮานอยหมอกดอกดาวประมูลนำโยกหมอกทารีสาอุปถัมภ์ไอซีจกอย่างกรุบกร้อนเสียเปียไอกระสันทานอย่างสะอาดๆกำซานเลงอย่างสบายเมียนกันไหลเด็กอย่างซอมรุ้มกิตตาปีเรียนโซดบัดคืนฉบับอย่างนี้หายไม่ก็เหมือนดังกุนมันกรุบมันสดาบังควับมันสระลังยวนฮานอยไม่มันสกอลทักไมกระห้องเชื่อสเตรว์ตาเกี่ยอ้ายบังพริกอำเภอโคเขาเปรีสไซระบอนเนี่ยและเกี่ยหาวท้าขมายกระห้องนุบานรุ่ยเตยี่เตียงกระวีกระบาดตั้งตึกในระหามจนติ้งแต่เปียธากลัวสไดกลัวสไดแต่เธอไม่เต้าดำไม่เป็นโยลกมากรมเพียตั้งหลายนุเอาโยลท่านี่จะกลับไปรบยวนฮานอยเต้กันนักเคยเอาสำเร็จปีเคลียร์ในการนอกรบยวนเยี่ยมิงปีชนะมาปันประมวลรอยสายสับประปีหนึ่งมาปันประมวลรอยสายสับประใบเว็บบังคับมาไปขจรดับบ่มร้องต่อเรียนเอาเปกังตนติ้งจำหมัดปนใต้ตรองสำนัวท่าโนนาเจสตรรบยืงการนอกจำหลายเมียนใต้บารังหนึ่งเจปนปนอกการน้อยยีเตียงมีอายุดับประมวลชนำเจสัวเจชลายจะเจจะจ่ายโดยสัตสาริกาในเยตามแต่เยี่ยมิ่งบังคมอ้อยท่าโดยเมียนยลในหนึ่งเคลียร์อย่างปีนุเต้ด้วยตัววิ่งกรมกมาเชียนมุกอาจยลในหนึ่งดับไลในเคลียร์ท่าโนนาจิมิดโนนาเจสเตรวฉบับเลยนะย
เรื่องนึกเคยนางวิ่งการพิจนามาปันประมวลร้อยสายสับปรมใบขนมจุ่มนันยุ่นเยี่ยมิ่งเพียเยี่ยมบรรจุนโกนขมายต่อเรียนเอาไปกังคำอับรุ่มกายชนัยไอ้เต้าเจ็กขมายทำไมในขนมรุ่งว่องอันแตกสายเงียบบอกเวียประตายโกนขมายมุนมุนควักการหลดดำขมิ้นบรรดกกำหนดสองสักลู่เรียนเจ๊จับบานเวลตรรับมากันเมียตัวภูมิวิ่งใบเจ็ดดอกสเตะสัมปันเฉยเจ๊ชนายหาเจ็ดเป็ดเป็ดอย่างมุดเจ้า มันโปร่งโลตามสายเงียบบ่เวียเนี่ยต้องโน้ตเราโยนฮานอยสำหรับชาวอ๋อดัชนีเกิดการเจริญเรื่องโกนขมายนำยกต่ออบรมนำไปกายชนายจะขมายทำไมขนมระยะการเจียงสามสิบชั่งนี่โกนขมายเราสลับจานเอ็ดแกนเนียไอ้เราโยนฮานอยประหารจะบานสำหรับกลุ่มน้องเวียหายแต่คำเชียร์ยิ้มแต่คำปีเศร้าจะจานชั่ง เวโรเคยสเนียดมวยดัชนามคือปลายชั่วองกาอนามึกเจียมไม่บัญชีการเลือกขมายกระหอมรวยดำนางองกาโดยปลายจีฮาวขมายกระหอมเจนิกุมาตุยอายุประมวลชนามจะโกนเพราะเปิลบอกโรซามวยดำเนินเคลียบุญเนี่ยไปจูบยีเตียงนกนองคลายมีนาชนามอับปันประมวลร้อยแปดสับนวัดโลกยวนทัดนกบายวัดเรียบกุมานี่ในยีบรรดายุบรรดาปรับยีเตียงถ่า เราไงมุ้ยขนมสมัยองกามาได้ขยมบรรยกเมียตะดวงก็ดำใบดำดำใบโฮบไอเมียนกำลังดำใบเจงปริกรรมบ่มร้าองกาองกาเจงบัญชีไอขมายกระหอมจับจองมาได้ขยมนำยกเตาสำรับในตรองภูมิสลาเต้าขนมสหกอไปโดยองกาบัญชีไอนำเอาปุกบองปลอกขยมหนึ่งขยมตะโชเมอร์เป็นนุปจิเคียดเวสมปงมาได้ขยมมุ้ยปรนนองดำสังกายตั้งบรรลารุยจรานตำเละกัดตะขนมรันดา ดามิ้นจุ่มเร้าอย่างเจ้ามันต้องมาเวียกระไรสู้อปุกยมแต่โชเมอร์ตั้งแกงมัดนาตินุธานายเม็ดอันนัดรื้อเต้อปุกยมชลายสังเหมือนรวยมวยสันตุท่อมเติบชลายธาอันนัดเป็นจิเคียดบอยได้เฮาอปุกยมพร้อมตั้งในเยธาบาอันนัดมาเน่อปุกยมก็ดาวตัดชิดมัดรันดาวแต่เป็นจิเคียดจึงอ๋อได้บำร้องโงกเมอร์ขมายมาได้ยมดำใบอ่อยดังถ้าตาสลับหรือรัว ปิจิคิดก็สมปงกัดมวยพระน้องสังกายดอดได้รุ่ยแทะกัดตำเละบรรจุตะขนองรันดาวดอดได้จะมวยขมายมาได้เขียงบัดเท้าไปเคยปิจิคิดสมปงอปุกมาได้เขียงเขียงนั่งบองเพราะสมลังมุกเนี่ยเจสัญญาไปนุปิจิคิดสู้ปวกเขียงเพรียมท่านายเมตตาอนัตอาขบัดนิรุตเต้บองโอเขียงตั้งปีเนี่ยชลายโปร่งโปร่งเขียงแตงกรวีกบาลกรวีได้ท่าเต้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 เม็ดปูเขียงมันอนัตมนุขบัดองกาเต้ พวกย่อมกับบานรวยครุ่นปีสลับเราเป็นนุ่งองกาก็บรรจุนบองโอนย่อมเอาโจลตอนเราขนมกองกมาเราพุ่มไปโต้บางครั้งไม่เพื่อการแต่งยุบต่างไงกันดาวกันดาวเพลียงฮอตตายตึกบ่บอสังขมิ้นอัมเบลเมียนแต่เขาเอามวยบรรลัดได้จวบหนึ่งครุ่นเป็นยุบนำบองโอนรุ่นโจลเดย์ขนมจำบ่างเพราะขมิ้นพุ่ยดันดับเลยไอ้เรานี่บ่โดยนำบองปลอกย่อมต่อเรียนไอฮานอยเชียงปีขาย จำนายโบโดยสัญญาทานหนึ่งบรรจุนชมเตาฮานอยได้แล้วแค่กลายกลายนี่กมาตุยบัญเจรออูรออูธากวยดังกุนโบโดยนะเมื่อนอกกมากรมเปรียออกคนหนึ่งสาหานอยเมนตาเตาอนาคตเมียนกรมขมานาอาจเมียนสมัติเพียบโจลเตาปัญญลดักนำกรมกมาเชียนมุกเอาจะเชิงปีอันแตกใส่เงียบบ่โดยบานเต้ เป็นนี่กรมกุมารเชียนมกกำปองแต่ยลจะรำอย่างแสนเจ้าตะขนองสืบเพียบการนี่ยี่เตียงโชว์พลึกปิจารณาธานี่จะแผนการอาดกำบังคือเวดดักน้ำเอาชงายพดปิจัตุมเจียดขมายดำใบกายชนายกระไรกุมารกำเปรียเอาเต้าเจียดขมายทำไมเวรสาตุกุมารกำเปรียเตียงนุ่งดำใบชลายเต้าจมพัวมุกอันตรายเจียธาขยมเจียดขมายเจียมจัตตึกใดกัมพูชี ปัตยปุโธเอ้ยตาเจ็ดกำหนดอรูปีประบอบตุ่มเนียมต้องรับอารยะทวาเพศานึ่งเต้าเจียอย่างนาตวิ่งยวนฮานอยจึงจำกุมาตั้งนิตุกดำใบเรียบจำอนาคตเอากรมขมายดักนำกัมพูชีทำไมดำใบบ่มพ่อนมาแตะปิภพโลกเอาโยจรลำตัวสกัลกรมกุมาเชียนมุกทาเจียมจ่าตึกใดกัมพูชีสลับฉบับเต้าอนาคตมุกแต่ยวนฮานอยจัดแต่งตั้งไอ้เนากรุบกรุบกระซ่วงขนองอนาคตรัฐาภิบาลกัมพูชี ปัญไตเจ้ากระทรวงดักน้ำคือปิดเจยุนหาน้อยต้องอ้อเอาเรื่องนี้สะบวนลึกบันปรับเยเตียงรวยจะให้เอาเวสนากุมากรมเปรียขมาเอ๋ยอภัพนะเปียบโบราณบันดำนาลต่อมาออกหายท่าประหยัด
ปราปีดองไรตัวไอจำบางคนอ่ะตาโดนาเราตัวกับห้องตรงนี้ตาเราเจ้าหนอนาเมื่อเจ้านกนงไปเตยประเทศขมายวนฮานอยดัดได้ดัดจึงบังการขมายทำไมเวียปราครุบกันละไปเล็บตึกในกัมพูชีอ่อยสอบอ่อยปิงแหลกขนาดฉบับอันตรายจิต จำนายประเทศโปรตุเกสมาเจียมจัดตึกใดกัมพูชีปิดวิ่งกับปงบ้าได้บ้าจึงนำครัวซาดาเซซอลเนรรถกิจปีกันดับได้เจ้าเพียครูนตะโจกสำนักเนรประเทศที่ใบระปัดระปายโดยเตรรับใบวงนี่ฮะมาปีเมดังนำขมายแตงสะกระเดพูมแตงขมายกระหอมคว้าสมัติเพียบแตงสรงยี่เตียงกับปงล่องวิญญาณ นึกเศร้าสไนกูมากรมเปรียกมาเชจรานเมินเนี่ยเดอองการลดดำดอลกัมปูลหรือหายใบจิตเละขนมกันดับได้ยวนหาหน่อยได้จิตคิดตะกอปราชมออังการนุตวิ่งเอาเวสนาประเทศขมายแต่ตะวันอากวดนังเตอร์เชียนาเตอร์ยี่เตียงพเนี่ยได้เนี่ยนี้ดักได้กวดนำบรรดาตัวเมิลกันได้ได้ระบบกูมาถึงลูกคนเตลมุงขนาดพุยเตอร์เกเรียบจำอย่างสะอาด เนี่ยนี่ในเยสซาธาบางเคยเต้กูมากรมเปรียตังนี้เมียนเวสนาหรอนะยุนฮานอยโจรมักจุยตวนไอ้แล้วเกิดดาวประมูลรุ่ยเกิดเป็นจูนไอ้ตัวเรียนโซดไอฮานอยรู้เรียนเจ๊ดังหาไอ้ไงกระไรหนึ่งเวลตรับมากันประเทศกัมพูชาวิ่งไอ้สองสักจมพวกไมโครฮอมบ้านแต่เมียนโบโดยเจเนกัมโตรเนี่ยนี่เอาสับปรับยี่เตียงพร้อมแตงจังโอลปรับฐานนี่อาอุกกุนปรับเปิลหรือว่าขยม ยุบนี้เวทเราเจงตำนาต่อการหาหน้อยจะมวยมิดระบาดเวียจำนวนเหมือนปันเนี่ยเนี่ยนี้นี่เย่บรรดาพร้อมแต่งเลิกได้จังอลบังหายล้านกำยองจำนวนมาไพ่เครื่องกำปองเรียบจำกระบวนจอดตามเลยเรียงต่อตามบรรดาเพลเลยปีขังการอดิษฐ์วิเชลัยเปรมณีวังเย่เตียงซัวเป็นเจเนี่ยนี้ท่าหัดไม่จำบัตรเมียนลิขิตเป็นเจ้าท่ากุมเพีย เนี่ยนี้ประตูสำนักอย่างสรุยกัดกอรุ่ยเติมอธิบายท่ายวนฮานอยสำรังเจริญเรื่องนำโยกตะมุนเกแต่กุมากรมเปรียเตียงอปุกเตียงมาได้บากุมานากรมเปรียตายแม่หรือตายเอวเกเรซาตุกมวยอันเลเซนกิจับดามเซอร์บังเกตบากุนกรมเปรียนุเจียกุนอดิษฐ์เนรัตกาเกหนึ่งลุกชมว่าเจ้าเปลี่ยมนับเป็นโจเจสู้ชัยนี้ใส่ตั้งปีเนี่ยเมียนอยู่บอลตุยเนสระละ เนี่ยนี่ดมกอลดมกลางยวนฮานอยถ้าเจเนี่ยเมียนอุปการะคุณพร้อมตั้งเพื่อมเปิลอ้อจะพวกกุมากรมเปรียขมายจำนายยี่เตียงวิ่งกัดยอลตุยสระปีเนี่ยนี่เพราะปัญหาสำรังเจริญเรื่องกุมากรมเปรียขมายดาวองการลดดอมดาวกัมปูรวยหายนี้คือจะเสนียดมวยดาวประสาดายวนฮานอยสมงามรวงจำจะจราชนามหายเติบบานสำรักไปนึงยี่เตียงเมียนอารามชื่อจับเศร้าสไนกุมากรมเปรียตั้งหลายนุ เชียกไกรเล่งกระโชสำลังขบวนลานกำมยองอย่างยู่เติบสมเลียเนี่ยนี้เวลตรับตะการโกนโตมดอกกำสัตว์ระบกกัดเวงเจ้าพลันจะเลิกทีปีพระลึมทั้งไงตีดับแค่เมษาชนะมาปันประมุนร้อยแปดสับยี่เตียงลูนเจงปีบรรทุกมังกรดับใบยกเสาตะบ้าไอ้มันซี่ปุถุเอ้ยสกัดจีบมันเจียงสายสกบาลเราเจ้าลุยคลิก ยี่เตียงอ้อสังคมรลิ่งตนใดตนเจิงก็องคุยไปขนองเต้านังดามโดงทางการกุลโตมสับเจิงมนุษย์ดาวกล่าวขนองเพื่อกัดใบพเนจรสำลังเมื่อยวนมาเนี่ยอายุประหารสามสิบสามชั่นนี่เย่หมกันยี่เตียงท่าโลกจะวายคายส่งมันเจิงไหมตัวจูบหนึ่งโลกยี่เตียงกล่าวโชว์พร้อมจังสัวท่าตาโลกหาวขยมเหม็นกายเอ้ยขยมก็มันดังเต้ยี่เตียงบ่มรองครวนดาวตามยวนดาวจำไรนี่มุนนังเจิงดำหนา ในน้ำซาก็สู้ยีเตียงถ่ามาเป็นพระสำเร็จมันเปะเตหรือเพียงเมียนตายมวยบรรลักษ์จับนังครูนี่เต้ตามมาแจ้เพศายวนหรือเต้อัดแจ้เต้ยวนจำลายบรรดายีเตียงดอกขังการเปรียบเฮียวรมดูลก็เมียนลานเปื้อโจกัดสองกัดปวบพระมวยเครื่องจอดชบรองจำเนาตินุจิสไรเนี่ยบากบอก็เชี่ยจีดยวน เราเลือกปลูกลานขังกร้าวเมียนโบโดยปีเนะเมียนกำเพลิงใครมาเนะเหมือนเดิมโบโดยบางทเวลานมันเชียเยเตียงโจลองคุยกันดาลลานก็โรมาซินบางบอจ่าเช้งปีวัดรมดูลโบโดยดาลองคุยขังชเวงเลิกกำเพลิงพุ่งเยเตียงเป็นนุ๊กเนะบอกปลายเพศานเยปราบโบโดยท่าบ้านในเงี่ยวมักหลำ
ยนี่กรอรหามนะกรมถูกบาปเกิดเอ้ยเกิดเมียนแต่เขาอ้าวมวยบรรลัชจับหนังครูนึงเกิดสำนักนกนองโกนโตมโต้มวยขมียนจินแจ้งสระเทงขมียนเอาไว้ตั้งอ้อบ่โดยบัญชีบางลานมวยจุ่มที่กรงบัดดมบองยกเปลวสมรสยีเตียงสันเนี่ยบ่อปลายไปสาปรับยีเตียงเทียธาไม้ตราอ้อยเมียพรำดันลังดอกบ่โดยตะกิเลยไอ้ไม้ตะเปรวิ่งยีเตียงกระวีกระบาชายอย่างสนอมสนอมธาขยมขมียนเมียตลอดแต่ฟ้าลานนี้บ่อตามพระเหล็กมวยตะดอกสาเลอจำง่ายประหารบุญกิโลเมตรรุ่ยกัดบัดตุสดำกันพระเหล็กใบบ่อวิลตลอดมากันสาทมบัดดมบองวิ่งเปียกกำยังเตียเมียพรำดำลังหนึ่งเปียกบอยเตียงชลายถักเวียนเตะลือหลงงุ่มปิงลานลานบอหมกดอลซาทอมบัดดำบ้องกับบัตเตชเวมันเต็กรุ้ยตัวจอดชบนมุกกระซ่วงสันติศกจีดบดโดยบักเวียนลานจรานเยเตียงอจ่องเปลนุเคยพเนจรเงียกระซ่วงสันติศกมันเนี่ยจีดจีดขมายด้ามักจูบเนี่ยบอปลายเพศาโชกสับเคลียอย่างยู่เนี่ยเงี้ยกระนุบใบใดหาวใหญ่เตียงรวยเวียบรรดากัดโจดกน้องบรรทุบสมงานมวยเวียก็จัดเนี่ยโจลมากรมย้ายสำลัดเตี้ยเมียพรำดันลังดอดายล่ะจำนายใหญ่เตียงเมียนตะเปียปีมัดเตคือเมียนเตเวียจัดเนี่ยโจลมากสำลัดมนุษย์ตีมวยมนุษย์ตีปีตีใบตีบุญสำลัดหายสำลัดติดย่อมเมียนเมียเตมนุษย์ที่พรำก็โจรหมกดอลอ้าวพุทโธบอกบอกบองบองเตต้าพระเงียที่พรำนี่มีกำนัลในภูมิสวายเจกการปิดดาวมีระบอโรคซีจะเจ้าลุยหมอนในชนะมาเป็นประมุนร้อยห้าสิบพรำไปชื่อพวเวียนดอกไนจกพวสังดักดังหามจิตงอบแต่เฮยการนอโลกตรีจะเป็นประจำการในภูมิสวายเจกบันดักเวียตามประเทศโกหมอกการประชุมชนสกสีสุพนรวยเติบดักลานเต่าเพียบาลเอาไปทมบัดดำบ้องดำใบเวียกัดดมดอกนู่การน้อยเตียงพระดอกใบมโหบจำในเอาลุยไทยจำนี้วิลตรับต่อการภูมิสวายเจ็บิ้งเพียงเงี้ยที่พรามรถมาเอาเตียงสระทุกในระลิงระลงรุ่ยก่อจับดามซัวสกตุกเติบดังทาครัวซาบะเตียงเต่าประดประรปัดระบายอ้อระลิงกรุเปตรีเต่าองกาสำหรับตาหายมวยสันตุเนี่ยเงียที่พรำก็สมเลียเยี่ยงแต่จูบกรมระบาเวียตะเปตรรับมาวิ่งเวียเอาเยี่ยงมันดังเตี้ยพร้อมจังไทรสมโตในอำเภอเท่าเตี้ยแต่กรมเวียบานประพฤติพร้อมจังส่งมันเจอเยี่ยงต่อปีศาจใบจมูกเขียวเวียต่างอ่ะเปิดบริโภคใบตอนหมกเขียวมันเนี่ยมันเนี่ยคำโรคเปี่ยนในเยลุบเลี้ยงกับห้องระบากรมครุ่นมันตายเหม็นเปี่ยมวยสำหรับท่าบองเราเละเรื่องบันไม่นี้นะแบบบองมันได้เอาเนี่ยที่ปีดังประหยัดรงครัวดอกชีวิตเปิดใบเมียนมโหบอย่างงันบรรใต้เยตียงเล็บซึ่งมันรวยเพราะเมียนกาชื่อจับเจออย่างครั้งในเอริยาบอดอมนุษย์ในบองโอนขมายได้บ่มร้าขมังนี่เฉลียดขมังบรรจูปลาใบเจสังกัดสังเกตจีดอรบครูนตัววิ่งเอาปุถุอ๋ยขมายเจจราเนี่ยมุกเจเต้ารงกรวดได้เต้าเกวีสำลัดเฟือบาบโดยครูนกวาดจีอติฮอสรับบันเจขมายเต้านำครัวซาจะเจ้าสระนัดไงนี่จะพวกครูนกัดตัวบางเกออดเอาอ่อนอ่อยจอดนัดไงกล่าวเวียนหนึ่งเต้าเจอย่างไม่ตัววิ่งจอดจมพวกเนี่ยได้เกมันสเกิลนู้เวียนหนึ่งเต้าเจอย่างนาตัวทีนัดไปนู้เต้าเบียเตียงโยธาหัดอย่างโดยไม่ได้บางเจขมายนำเนื้อรถจ่าสรกมาปีรัสเซียเจเตียงบางเต้าเกิดเลิกเลงอ่อยรวยครูนดำใบวิลตรับต่อการโกนขตมวิ่งได้ด่าตามพลอยเลยมวยจำนายโกนใส่เป่าบอกกวาดเปลี่ยนเจงปีศาลาเรียนหมอกดาวโกนขตมเมียนเยจีมันเนี่ยปรับท่าเมียนลานมวยยวนจีปิงบอมหมอกจับมาได้เนียงนำโยกตบบาดให้เนียงยุบบรรดาเลอพลอยเลยใบรถโรคมาได้บรรดาอัดบายอัดตึกสตรีดาวกำสัตว์ตั้งปีเนี่ยไม่โกนระวอลแต่จู่พลอยเนี่ยตมเริ่มแต่บานจูบเนี่ยมองเจียงปรำหรือไงแต่ให้ไม่หนึ่งโกนเมียนแต่ตึกพเนจรจำนวนสมนู้นหนึ่งจำหลายเราเป็นลูกคนใส่เปล่าระบกัดอสังคมเนียงองวอมาได้เราแต่จะเช่งปีประเทศกัมพูชีเนี่ยนี่เยธาสมัยกลมตกจัดอยู่ในซอปันใต้ยีเตียงนาตาเรียเรจังมันต่อกะสาวเชียวมันติดติดกัดจังดังท่าตาเต้าอนาคตยุนฮานอยปรากฏระบายอย่างไม่ตัวติดดำใบตรุษราประเทศกัมพูชีเอาปิ้งแหลกขนาดฉบับบัดตึกในกัมพูชีนี่เมียนชมวจับน้องแผ่นตีปีพบโลกให้อันตรายชีดบานตัวสกอลฉบับท่านกโกกัมพูชีจีตึกได้ระบกหมายนู่จำนายเนี่ยจิตคางดำเมียนตีลุมเนาจิตเยี่ยงกบเอาชูช่อรถหมกซัวจังดังหายถอล
ព្រោះគ្រប់រូបគ្នាស្គាល់យាយទៀងច្បាស់ថាកើតជាស្រីសែនសុចរិតជាអតីតអ្នករដ្ឋការហេតុម៉េចក៏យួនមកចាប់កើតដាក់ឡានអញ្ចឹងយាយទៀងក៏វីក្បាលមានតែទឹកភ្នែកជំនួសចម្លើយព្រោះបើភោគេកើតរោគពាកមិនឃើញបើនិយាយការពិតខ្លះគេសម្លាប់ពុទ្ធោពុទ្ធោនៅថ្ងៃទី16ខែមេសាឆ្នាំ1980ម៉ោងប្រហែល9ព្រឹកមានអតីតអនុសេនីយ៍តូក្នុងកងទ័ពMy Force នឹងជាអតីតអង្គរៈរបស់លោកសឿងអុកថាញ់ឈ្មោះថាច់ត្រឿងអាយុប្រហែល30ឆ្នាំដែលចូលមកកាន់កូនខ្ទមរបស់យាយទៀងថាច់ត្រឿងអោបយាយទៀងដោយនឹករលឹកព្រមទាំងសម្រាប់ទឹកភ្នែកអាណិតគាត់ដែលត្រូវប្រត់ប្រាស់គ្រួសារអស់រលីងហើយមានសភាពក្ររហេមរហាមយ៉ាងនេះតែមួយសន្ទុះក្រោយមកថាច់ត្រឿងបែរជាសោកញញឹមដែលមានសេចក្តីត្រេកអរលាជាមួយ ដែលឃើញថាកាត់នៅមានវាសនាអាចគេចផុតគ្រោះចង្រៃឧបទ្រពនេះមានអ្នកក្មួយក៏ចាប់ដើមសួរសុខទុក្ខគ្នាទៅវិញទៅមកយាយទៀងចាប់អធិប្បាយរឿងកំសត់របស់គាត់ចាប់តាំងពីថ្ងៃទី17ខែមេសាឆ្នាំ1960ចិត្តសប្រាំរហូតមកដល់ថ្ងៃទី16មេសា1980លុះថាច់ត្រឿងបានស្ដាប់ចប់សពគ្រប់អស់ហើយគេក៏អោបយាយទៀងម្ដងទៀតដោយអនោចអធម្មថាច់ត្រឿង ចាប់ដើមនិទានរឿងផ្ទាល់ខ្លួនរបស់គេដោយតទៅនៅថ្ងៃទី17មេសា1960ខ្ញុំបានចេញផុតពីស្រុកខ្មែរទៅហើយព្រោះខ្ញុំត្រូវដល់វេនធ្វើអង្គរៈលោកសឹងអុកថាញ់នៅទីលំនៅរបស់លោកដែលស្ថិតនៅក្បែរវត្តចន្ទរង្សីនៅឯប្រៃនគរឯណោះចំណែកយាយទៀងឮដំណឹងនោះព្រាមកាត់មានការរំភើបក៏សួរកាត់ថាអោតើវាសនារបស់លោកសឹងអុកថាញ់យ៉ាងម៉េចទៅថាច់ត្រឿងក្រវីក្បាល រួចទៅអធិប្បាយបន្តទៀតមីងអើយនឹកទៅគួរឲ្យស្ដាយណាស់នៅមុនពេលដែលអាមេរិកកាំងដកចេញពីប្រេសណូកូគេមកសុំអញ្ជើញលោកជាច្រើនលើកសុំឲ្យលោកភៀសខ្លួនទៅកាន់សហរដ្ឋអាមេរិកមួយរយៈសិនលោកប្រកែកជាដាច់ខាតមិនព្រមទៅព្រោះលោកចាប់ចិត្តអាណិតអាសូរខ្មែរកម្ពុជាក្រោមលោកមិនដាច់ចិត្តគិចរត់ពួនយកសុខតែម្នាក់ឯងទេក្នុងមួយជីវិតរបស់លោកលោកធ្វើប្រតិកម្មលះបង់កិច្ចការ ដល់ខ្លួនដើម្បីជាតិជនិតជាពិសេសចំពោះខ្មែរនៅកម្ពុជាក្រោមងឿងហៅធូមេយកងនៅស្រុកយួនខាងត្បូងនិងលោកបានធ្វើកិច្ចសន្យាជាសម្ងាត់មួយមានចុះហត្ថលេខាជាមួយគ្នាយ៉ាងត្រឹមត្រូវមានសេចក្តីជាអាថាបើពេលណាអាមេរិកកាំងថយចេញពីវៀតណាមខាងត្បូងយួននិងកម្ពុជាក្រោមត្រូវទទួលជ័យជំនះស្មើភាពគ្នាគឺយួនយល់ព្រមប្រគល់ស្វ័យភាពអូតូណូមីឲ្យខ្មែរកម្ពុជាក្រោម នៅថ្ងៃទី5ខែអូស្ភា1965លោកអន្ទះសាជាយ៉ាងខ្លាំងព្រោះស្ថានការនៅប្រទេសវៀតណាមប្រែជាងងឹតអន្តការចរបូកច្របល់ដោយឡានបាក់ចង្កូតលោកសឹងអុកថាញ់ក៏យកកិច្ចសន្យានោះមកពិនិត្យមើលរួចក៏បត់ច្រកក្នុងហោប៉ៅអាវប្រថុយផ្សងព្រេងទៅរោគជួបងឿងហៅធោពេលនោះខ្ញុំក្តីកូនប្រសាប្រុសរបស់លោកក្តី សូមអង្វរលោកឲ្យរត់គេចមួយរយៈសិនលោកគ្រូវីក្បាលជំនួសចម្លើយរួចបណ្ដាលកងមួយជិះចេញបាត់ទៅទីថ្ងៃបន្ទាប់មកគោមប្រសាប្រុសរបស់លោកក៏ផ្សងព្រេងទៅរកឪពុកក្មេកក៏បាត់ខ្លួនរហូតទៅទៀតបីថ្ងៃមកទៀតគឺថ្ងៃទី10ខែអូស្ភា1960យកកងចូលមកចាប់ខ្ញុំនាំយកក៏ដាក់ខ្នោះនៅខេត្តដាណាំងជាមួយជនជាតិយួនមានចំនួន11000នាក់និយាយដល់វគ្គនេះថាច់ត្រឿងក៏បង្ហាញកជើង ដែលនៅសល់ស្លាកស្នាមបណ្ដាលមកពីខ្នោះនោះឲ្យយាយទៀងឃើញជាភស្តុតាងរួចនិយាយបន្តទៅទៀតលុះដល់ខែកញ្ញាឆ្នាំ1968យាយកងក៏ដោះលែងអ្នកទោសដែលជាប់ខ្នោះនៅខេត្តដាណាំងហើយដែលដើរបានឲ្យវិលត្រឡប់ទៅកាន់លំនៅរៀងៗខ្លួនវិញចំណែកឯអ្នកទោសជិត10000នាក់ដែលដើរមិនរួចយាយកងនាំយកទៅដាក់ក្នុងជំរំមួយឈ្មោះប្រៃបូឬជំនុំវាគឺទុកឲ្យស្លាប់ក្នុងជំរំនោះទៅ លោកខ្ញុំចេញពីទីដាក់ខ្នោះនោះមកទៅខ្ញុំដឹងថាលោកសឹងអុកថាញ់ស្លាប់តាំងតពីថ្ងៃទី8ខែសីហាឆ្នាំ1979នៅក្នុងគុកជីហ្វាប្រជាជនយួនក្តីខ្មែរក្តីទោះបានរួចចេញពីមន្ទីរឃុំឃាំងក៏ដោយក៏គ្មានសេរីភាពដែរគ្រប់ៗគ្នាមកដល់ទីលំនៅក៏ត្រូវយួនហាណូយតាមដានគ្រប់ដង្ហើមចេញចូល ដូច្នេះគ្រប់គ្រប់រូបជាពិសេសយួនខាងត្បូងកំពុងលៃលោកសោកប៉ាន់ឲ្យមាសដល់យាកកងរួចធ្វើទូកដាក់ម៉ាស៊ីនផ្សងព្រេងរត់ឆ្លងមហាសមុទ្រមកតាមចង្វាយនាយចាស់គឺបារាំងនិងអាមេរិកាំងថាច់ត្រឿងបន្តទៅទៀតថាយួនខាងត្បូងឈឺចិត្តណាស់
ដែលបណ្ដាលឲ្យខ្លួនចាញ់បោកយួនហាណយខំក្បត់ចវាយនាយបារាំងនិងអាមេរិកាំងដើម្បីមកបំរើវាព្រោះការដែលយួនហាណយបានឈ្នះលើបារាំងក្តីលើអាមេរិកាំងក្តីក៏ព្រោះតែនៅពេលនោះយួនហាណយត្បូងជាអ្នកធ្វើចារកិច្ចឲ្យវាឥឡូវខកខូចចិត្តអស់សង្ឃឹមខំបំរើវាអស់រយៈពេល30ឆ្នាំហើយនៅទីបំផុតយួនហាណយបានឆោតនាំយកទៅដាក់គុកដាក់ខ្នោះទៅវិញឡាឆ្លៀតឱកាសដែលយួនកំពុងតែចលាចលសូក ปั้นยวนฮานอยได้รถรุ่งยิ่งรุ่งใหญ่นู้ขย่อมก็รถมากันประเทศกัมพูชาในจงคายธนูมาปั้นประบุนร้อยเจ็ดสิบประบุนโครงข่ายมีนาชนะมาปั้นประบุนร้อยแปดสิบขย่อมบรรจุโลกเกียงเครื่องเจ้าอดิตวรสนายไอ้ขนองกองทัพไมฟอสหนึ่งโลกทริวเจ้าเจ้าอดิตอนุสนายไอ้ขนองกองทัพมารีนอเมริกันในไพรนโก โลกเติบหนึ่งรวยแจ้งปีกุกนาฮานอยจะมวยนั่งอนุสนัยโตปีเนี่ยเตี้ยพริชมะกรมขยมปรามเนี่ยสมัจจ์จูดบ่มร้าโรจูโรบอคอดามิ้นโลกเกียงเตืองจะไม่ดังน้ำกราวมันเจียการบอสไรมันเนี่ยดามิ้นตีจัดการเอากันดาวรัฐนิพนธ์เป่งกรมขยมเมนขี้ปรามเนี่ยเถื่อการจะมวยโลกเกียงเตืองกราวมันเจียการเตอร์บอสไรมันเนี่ยนพนธ์เป่งตีสนาการสมงัดระวังยืงตั้งนอตรายทางการตันเล่เมกง ស្រីមេបញ្ជាការបានផ្ដល់មាសឲ្យពួកយើងចាយវាខ្លះៗនៅដើមខែមេសាឆ្នាំ1980លោកត្រឿងទទួលបានមាសប្រាំតម្លឹងពីព្រំដែនខ្មែរថៃមិនទាន់បានជួបជុំចាយគ្នានៅឡើយស្រាប់តែបូដោយមកផ្ដាច់លោកត្រឿងនិងអនុសេនីយ៍តូពីនេះយកទៅបាត់ចំណែកលោកត្រីវចៅរវល់តែទៅជួបអ្នកស្រីមេបញ្ជាការធំនៅព្រំពេញក៏បាត់ខ្លួនរហូតចំណែកខ្ញុំខ្ញុំចាប់បំពេញបេសកកម្មនៅព្រៃត្មាក់ ดังครุ่นตอนก็รถกิ๊กหมอกันไข่ปูสัตว์หน่อยไงตีดับบุญไข่เมษาชนะมาเป็นประมวลร้อยแปดสิบเมียนบ่มน้องโจลบ่มร้าโรโจโรบอคอเน่าตีนุมาดังไข่ปูสัตว์สังกัดเรียบปีพรอโรโจโรบอคอไข่ปูสัตว์หนึ่งไข่กำปองฉนังเมียนการอบัติหายมวยดาวจำไรเรื่องราวเมียนโดยต่อตอนนี้นายยุบไงโจลฉน้ำขมายตีดับใบเมษามาเป็นประมวลร้อยแปดสิบเนี่ยดังน้ำ โรโจโรบอคอในค่ายตังปีบานรวบรวมเนื้อเธอไปที่จุบเรียงมวยอย่างท่อมโดยจัดอันเชิญเมย์โบโดยหมอกสีพักน้องเนยหนึ่งจัดการสำหรับผู้เวียอ้อเมย์โบโดยกับโจหมอกสีพักตามสกเรย์อันเชิญอย่างสบายรีเร่พรำนาตีมุนเปิลกำหนดแต่เมย์ดังนำโรโจโรบอคอบ่มร้องหนึ่งจัดการจับจองเมย์โบโดยต่างนู้สับแต่เมียนโบโดยอย่างเจ้าโจหมอกปัดจับเนี่ยดังนำโรโจโรบอคอต้นเปิลมุน โดยบานเปลี่ยนตกเวชจับบานปัวโรโจโรบอคอเมียนจำนวนเจียงปรำรอยเนี่ยให้นำโยกกับบัตรหลอดถ้าเตรียงกระวีกระบาลงโรอูรอูทาขยมชงอลแซนชงอลเพราะมันดังเจียอย่างไม่กระโบโดยผู้กายโยกามและขยมก็บรรโตดำนาต่อการขาดบัตรดำบองเมียนบ่มน้องมาบ่มร้าโรโจโรบอคอเราขายนี่ยุบไม่นี่ขยมจะจูบนังเมย์ดังนำโรโจโรบอคอแต่บรรทับปีบานสนับสมได้อูดอ่างข้อตุ่มโน ระบอกอ้อโลกเมย์เมนูเมาส์ขย่อมก็ชอบตกเจ็ดหายอ้อสังคมรอลินเทงยี่เตียงสัวถ่าไม่บันเชียจังตัววิ่งเพราะมีเรื่องเราจำไรมวยในการล้างเราไปเตะน้องกรมดักหนอมเรายุบไงที่ดับใบหนึ่งดับบัวเมษามาเป็นบัวรอยแปดสับเฉลี่ยเปลโจชนำขมายโรคไล่สมนจะไว้แคดดายุนเติบบรรจุมาปีฮานอย จัดอันเชิญเมย์โรโจโรบอคอในค่ายบัตรดมองต่างอ้อยโจรุ่มครองไปที่จุบเลียงมุ้ยเรียงรำอริยะเปลปียบดับใบจองเมตเพียบรู้จักไปที่นี่หายโลกลายสมนทลายเจออลาฤกษาโลกสมเทียนเนี้ยดักองกอดักสเบียงกรุบกรุบชมพูพอดอลไอกองตัวโรโจโรบอคอกรุบกรุบกันไหลขนมคายบัตรดมองต่างบูรโลกสมแต่เม็ดเม็ดเมย์เมย์โรโจโรบอคอปรับที่กันไหลหนึ่งจำนวนกองตัวแต่ปะเนาะละหนึ่งละ ถ้าเตรื่องในเยดอลตรำแนกก็เงือบมุกสำลังเยเตียงพร้อมทั้งในเยธาเติบปรึกนี่ยอมมารกจูบมิ่งนำไปส้มอยู่บ่ลือลือปัญหาในหาเยเตียงกุยกิดมวยสันตุกัดกดสายท่ากูเอาจำไรเมนกูเอาจำไรเมนตำหนักกาลเจียดำบงระบาดโรโจโรบอคอคือเต้าใต้กำติยวนฮานอยนั่งอายอร์บาเวียนำไปรุมรอดตึกในกัมพูชี สับไงโบโดยสีใบเวลจานมาฮบเมียนแต่ปีหนึ่งตะโกนสกาวบางตามเบลจะให้มาได้จะไว้ใครอายองอยู่นี่ใบจะเมียนองก็เมียนเสบียงกรุบกรุบมุกดักนำโยกตัวปอลอ้อยโรโจโรบอคอมินตุโนแบบนี้ก็ใบนี้ยังไม่ปรามาดองหรือหายการพิชนามาเป็นประมุ่นโดยสายสับปรำในไอการไปเจอกราวด์โดยสำหรับขมายอย่างวิวะ
จำนายไอ้ประเทศกัมพูชีขนองเรียเปิลแต่มุ้ยบดโดยบรรจุหมอกตังมูลฐานเอาเปียปิงดาวยกเลขามาเวียกับติ๊กดังบรังแต่คือเอาเปิลนูฮายดาวเวียบังการบานอายองบาเวียคือผู้ขมายเยมิงรู้มาดอจำนันยวนฮานอยเจียเยกงเวียก็นำกอลเบกนี่มาปราทีดเมื่อเจ้าเวียคำบังการชั่วองกานามึกรุ่ยมาองกานี้ก็บังการโยเทียสละลังสำแดงเอวมีจำนวนบูนเมินเนี่ยเอากำติกสำหรับขมายหล่นนอลได้เจียมาจากตึกใดกัมพูชีปิดปิดรูปบ้านตัวเจียจำเนี่ยเจียสถาปโอหายองกาก็ประมูลโยเทียตึงอนุบรรจุโจลจำกันดับอันเตะใส่เตรียมระบาดโดยเอาเวียบมั่งสำหรับชาวออร์ลิงขัดเรื่องโปลังธาปุทโธปุทโธชมบันลือเรื่องนี้ได้ชมชงอลแสนชงอลปรบเปนุยวนเจียกองเมียนตับจำนวนมวยเลียนเนี่ยเมียนปัจจัยกระเตะพนัยการทัวร์สังเกียมอย่างตรมตร์จำนายพนัยอาวุธเมียนอย่างจันขัดเรื่องเรียบรับอันปีจำนวนอาวุธหนึ่งจำนวนเสบียงอาหารระบบตับยวนหาน้อยโดยดัลตาอ้างบันเรียบรับปรับยีเตียงรวยมาหายจำนายอายุเทียขมายกระห้องมีจำนวนบุญเมินเนี่ยบันชนะขมายล้วนนอลโดยใจดันดิชนะขมินเอาไว้จีอ้อจ่าซะหากไม่ก็องกาบรรจุยุทธีถึงนู่นตัวรูปดอกตึกใดการไปเชียร์กราวม์มันเนี่ยสเปียกรับแต่มวยสมเปียนึงกำเพลิงมวยดำรวยดาวทำไมเชิงอย่างนู้นรู้ตัวดำนังทายโยเทียขมายกระห้องถึงอนุเราบวชโดยบังสำหรับชาวคริสยมกบดอนตีธาเงาะอ้อตัวเจ้าพวกยมมันบานดังทานิเชียวใบกอลบองการนามิกลายยี่เตียงสำลังมุกไทยเตืองปรมจังมาเจียธาขมิ้นสเนียดเอาไว้ประสาเจียงสเนียดนิเต้เมื่อเจ้ากาปิดไงมุนองการนามิกปราสเนียดนี้สำหรับโยเทียสลังสำหรับเอวแล้วยวนฮานอยกำปองแต่นำโยกสเนียดดาลนี้มาปราดำใบสำหรับกุมติโรโจโรบอคอเต้าอนาคตติดดิฉันให้บายังเชื่อตายตระเจี๊ยหนึ่งพเนยังเคยถ่ายยุนอ่อนนะตายบายังแจ้งใจรีพิจารณาหนึ่งเปรียบเทียบยังอายรู้เคยอย่างเงี้ยนกอลบักกระไรกระไรได้เมียนเจี๊ยบันจระเจี๊ยบันดาวิดอกก็ควักกระคู่เขาหรือว่าผู้เวียนุทายเตรียงทงโอรูรูธาตายยังเถื่ออย่างไม่เต้าบากรมโรโจโรบอคอขายบัตรดำบ้องกงปงตะบันดาเนียโจหล่นเตะรบอยูนฮานอยอย่างนี้ถ้าหายสดายเออสันสดายบัตรดังอย่างนี้หายตาเถื่อไม่เต้าบายยังมีขมุยควาสมัติเพียบอย่างนี้นู้ทายเรื่องกุยเตอร์ได้เอาความจึงกงสังจึงเกิดมวยสันตุทมเติบสมบบูลมีเตียงจะเจงชาวประเทศกัมพูชีตะกัมเตไทยยีเตียงตูนเมียนทายเรื่องท่ากัวขมุยกิจเจงตะกันบอร์เตสันเจาะจำนายไอ้มีนมีนเต้าแต่นู้ขนมสกมาพรมีนมีนกบมนองจองสราวจิวโรคเมื่อกอลเบกอวัยวะหน่อยต่อตัวติดมีนจองดังถัดตาอ่ำนะต่อตัวมุกเวียนหนึ่งเทือยอย่างไม่ติดดำใบเล็บโยกตึกใดกัมพูชีอ่อยบ้านอย่างเงี้ยโดยแบกพลายปุตรีตุ้มอย่างนู้ยังวิ่งติดมีนจองดังถัดตาเวียเทือยอย่างไม่ติดดำใบตรุตราประเทศมาอ่อยสอบฉบับอันตรายจีดบะมีนสาวเชียวโรคเคยมีนังสะเซตุกเจียประวัติศาสตร์จูนโกนขมายจำนวนกราวกราวเจียปีเซตุกสำหรับอนาคตเนี่ยดักนำประเทศขมายดำไปอ่อยเจ็บพรองประหยัดคลุ้นกำบันดาวอ่อยจังเบายวนฮานอยโดยไม่ดักนำมุนมุนเทียนกำอ่อยประเทศปุรัตขมายรองตุกขเวตเนียโดยเนี่ยการจำนวนนี่อ่อยซอกไทยเตรียงดาวมาเอาอยู่เตียงปรองกันในเยธาโกลบมนอร์บะมีนประสาเมนคนตายขยมเมียนกาบารัมดอลอายุชีวิตรบมีนะเพราะอดีตเนี่ยรัฐกาโดยมีอย่างจังเมียนบัดครูนคลาคลาตาเอ้ยโดยฉนั้นโซมีนประหยัดครูนมีอย่างเมนเต้นนะงานนี้มองประหารใบรัสเซียกลายเป็นใบเงยรวยไทยเตรืองก็สมเปียสมเลียมมีนเตียงเจงดำน้าต่อการประเทศไทย